옷을 벗거나 입는 과정에서 한숨 소리를 내는 사람이 있습니다. 누군가에게는 단순한 행동이, 다른 이에게는 고통의 순간으로 찾아올 수 있는데, 세 가지 요인으로 발생합니다. 첫째, 고도비만. 고도비만은 일반인보다 퇴행성 관절염 발병 확률 4배 이상. 양말을 신을 때 한 발로 중심 잡아 신기가 굉장히 불편합니다. 집이라면 앉아서 신겠지만 탈의실 항해사 쉽지가 않죠. 둘째, 척추질환 어르신. 바지를 입는 과정부터 만만치 않습니다. 허리를 살짝 구부리니 허리는 물론 다리까지 통증이 몰려오죠. 평소 허리를 할 때는 통증이 없지만 제자리에서 허리를 숙이는 순간 다리 저림, 자골신경통 발생! 본래 자리에서 탈출한 디스크가 하반신으로 연결되는 요추신경을 누릅니다. 셋째, 수영 중독자. 매일 해장경기를 파열시키지만 운동 후 상쾌함을 찾지 못해 수영장 출근! 상의를 벗거나 입는 과정에서 해장근개 염증이 생겨 통증이 발생하죠. 의사쌤이 수영하지 말라고 하면 병원을 옮겨버린 게 진정한 수영 중독자의 일상!